Namaste to everybody. మా కొత్త సినిమా పిండం ఫ్రమ్ కలాహి మీడియా మా సాయికిరణ్ దైదా గారి డైరెక్షన్లో. సో ఈ సినిమాలో వచ్చి నేను హీరోగా చేస్తున్నాను. అండ్ ఒక హారర్ జోనర్లో చాలా రోజుల తర్వాత మళ్ళీ సీరియస్ హారర్ జోనర్లో ఈ సినిమా చేస్తున్నాము. వచ్చిన కథ రాని కథ గురించి మాట్లాడటం కాదు, కానీ వచ్చిన కథ గురించి మాట్లాడతాను. కథ ఇప్పుడు కూడా మొట్టమొదటి ఫండమెంటల్గా ఒక లైన్గా వస్తున్నప్పుడు అది క్రమంగా వచ్చిన కథే రకరకాలుగా ఇవాల్వ్ అవుతూ మంచి వర్షన్స్ వచ్చిన తర్వాత అనుకున్న కథే ఇది మేము అనుకున్న కథ ఎంత గొప్పగా వచ్చింది అనే సందర్భం వస్తుంది. ఈ సినిమా విషయంలో కూడా మేము అనుకున్న దానికంటే ఎక్కువ దీనికి కలిసి వచ్చింది కథకి. అది అనేక రకాలుగా, అంటే మేము అనుకున్నది కాకుండా అనుకున్న దానికంటే ఎక్కువగా దాని ఎమోషన్స్ కానీ దాని లేయర్స్ కానీ రావటం జరిగింది. ఈ సినిమా కథ నన్ను ఖచ్చితంగా భయపెట్టింది, ఎందుకంటే ఇట్స్ సంథింగ్ వెరీ గ్రూసమ్. ఆ ఇంట్లో జరిగిన కథ ఏంటంటే సంథింగ్ వెరీ గ్రూసమ్, ఒక గ్రూసమ్ ఇన్సిడెంట్ బేస్ చేసుకుని ఉన్న కథ, వెరీ గ్రూసమ్. కానీ దయ్యాల వల్ల ఎప్పుడైనా భయపడతానా అంటే అంత ఈజీగా భయపడే మనిషిని కాదు నేను. కానీ షూటింగ్ అప్పుడు పెద్ద భయపడలేదు, కానీ ఎప్పుడైతే షూట్లో ఇన్సిడెంట్స్ జరుగుతున్నాయో నాకు వేరే వాళ్ళు వచ్చి వాళ్ళు ఎక్స్పీరియన్స్ చేసిన పారానార్మల్ యాక్టివిటీస్ చెప్తున్నారు. దాని తర్వాత ఇవన్నీ జరగడము షూట్లో ఇవన్నీ చూస్తుంటే లైట్గా భయం స్టార్ట్ అయింది. ఏంటిది హారర్ సినిమా అంటే నిజంగా ఇంత నెగిటివిటీ ఉంటుందా, ఇజ్ ఇట్ ఆల్ రియల్ అని ఒక ఆలోచన స్టార్ట్ అయింది. దాని తర్వాత ఐ స్టార్టెడ్ హ్యావింగ్ స్లీప్లెస్ నైట్స్. ఎందుకంటే నాకు ఈ మేకప్లు, ఈ తీసిన సీన్స్ ఇవన్నీ గుర్తురావడము, మళ్ళీ సడన్గా నిద్ర లేవడము. ఏంటి ఇప్పుడు ఏమైనా నిజంగా యాక్సిడెంట్ అయితే పరిస్థితి ఏంటి, మేనర్ మందే ఏమైనా యాక్సిడెంట్ అయితే పరిస్థితి ఏంటి, ఇక్కడ ఏమో తలలు పగులుతున్నాయి, ఒకళ్ళు కింద పడతారు, ఒక లైట్ మ్యాన్ పైనుంచి కింద పడతాడు, ఏంటి ఇన్ని జరగవు. అంటే ఈ లైట్ మ్యాన్ కింద పడడం అంటే జరుగుతుంటాయి, కానీ ఒకటే సినిమాలో ఇన్ని ఇన్సిడెంట్స్ జరగడం నేను చూడలేదు. అంటే సెట్కి దిష్టి తీయడం లాంటివి ఎప్పుడు నాకు జరుగుండవు నాకు తెలిసి. సో ఇవన్నీ చూసినాక కొంచెం భయం స్టార్ట్ అయింది, కొంచెం స్లీప్లెస్ నైట్స్ అయినాయి. బట్ థ్యాంక్ఫుల్లీ ఫినిష్ ద షూట్. టైటిల్ చూసారా, పిండం. వెంటనే పిండం అంటే ఇటువైపు చావు, ఇటువైపు భయం, ఇటువైపు వచ్చి మనకు ఒక అంటే గొప్పనైనా అనిపించే ఒక భయం కల్పించే ఒక అట్మాస్ఫియర్ క్రియేట్ చేస్తుందంటారా? అబ్సల్యూట్లీ రైట్. హారర్ జానర్, స్ట్రైట్ క్లియర్ సీరియస్ హారర్ జానర్ అంటే ఏంటని అడుగుతారా? యూజువలీ కొన్ని సినిమాల్లో వచ్చి పాటలు ఉంటాయి, కొన్ని హ్యూమర్ సీన్స్ ఉంటాయి, ఇలాంటి అన్ని విషయాలు ఉంటాయి. ఇదన్నీ ఎందుకు ఉంది అని కొన్నిసార్లు అనిపిస్తాయి. ఆ మొమెంటం బ్రేక్ చేయకుండా స్ట్రైట్ టు ద పాయింట్ మమ్మల్ని అందరినీ భయపడించడానికి ఒక క్వాలిటీ అయిన ఒక హారర్ ఫిలిం. ట్రస్ట్ మీ, ఇన్ థియేటర్స్ మీకు ఒక మంచి ఎక్స్పీరియన్స్ ఉంటుంది, ఎడ్జ్ ఆఫ్ అ సీట్ ఎక్స్పీరియన్స్. ఈ పిండం కథ దీని ఇవల్యూషన్ ఇట్ హాస్ టేకన్ వెరీ మంచి ఫామ్లోకి వచ్చింది. దానికి కారణం ఏంటంటే దానికి చాలా ఫ్లెక్సిబిలిటీ ఇచ్చాం కథకి, తన లైఫ్ అది తీసుకోవడానికి, తన డెస్టినీ తీసుకోవడానికి మేము బాగా లిబరేషన్లో తీసుకోవటం వల్ల కథ కూడా మంచిగా ఇవాల్వ్ అయింది. రాని కథ ఏమి ఉండదు, వచ్చిన కథే అనేక ఫామ్స్లో వచ్చి ఒక రిఫైన్డ్ ఫైనల్ ఫామ్ వస్తుంది. అది పిండం కథలో మాకు సాధ్యమైందని నేను అనుకుంటున్నాను. ఈ టైటిల్ చూస్తేనే మీకు అర్థమైపోతుంది ఇట్స్ హారర్ ఫిల్మ్ అని. సో టైటిల్ నుంచే భయం స్టార్ట్ అవుతుంది, సినిమా కూడా అలానే ఉంటుంది. అండ్ ఈ కథ ఏంటంటే యాజ్ ఎ సెడ్ ఎర్లియర్, ఇట్స్ బేస్డ్ ఆన్ సంథింగ్ వెరీ గ్రూసమ్, ఒక ఇన్సిడెంట్, ఒక ఇంట్లో జరిగిన ఇన్సిడెంట్, సంథింగ్ వెరీ రియల్, సంథింగ్ మై గ్రాండ్ మదర్ టోల్డ్ మీ, దట్ కైండ్ ఆఫ్ స్టోరీ. అండ్ చాలా గ్రూసమ్ ఇన్సిడెంట్. ఆ ఇన్సిడెంట్ గురించి సారీ నేను చెప్పలేను ఇప్పుడు, ఎందుకంటే అది సినిమాలోనే చూడాలి, బికాస్ దట్స్ ది కోర్ పాయింట్ ఆఫ్ ద స్టోరీ. ఇప్పుడు చెప్తే దాని మీనింగ్ ఉండదు. సో అలాంటి ఇన్సిడెంట్ని నేను మా కో రైటర్ సిద్ధార్థ గారు ఎంత బాగా ఏమంటారు స్టిచ్ చేసామంటే, ద వే వీ టోల్డ్ ద స్టోరీ ఇట్స్ డిజైన్ ఇన్ సచ్ అ వే దట్ ఎవ్రీ 10 minutesకి ఇది హారర్ జాన్రా. అండ్ వీ యూస్ టు రిమైండ్ అవర్ సెల్ఫ్, రాసుకుంటూ పోతాం వీ యూస్ టు రైట్ సడన్గా ఒకసారి సిద్ధార్థ గారు ఉండి మనం ఇక్కడ హారర్ పెట్టాలి, ఇది హారర్ జాన్రా అని అట్లా కేర్ఫుల్గా ప్లాన్డ్గా హారర్ ఎక్కడెక్కడ పెట్టాలి స్క్రిప్ట్లో, పేజెస్ కౌంట్తో సహా, మినిట్స్ కౌంట్తో సహా ఎంత హారర్ ఉండాలి. సో మీరు సినిమాలో కూడా చూస్తే ఎవ్రీ 10-15 minutesకి ఏదో ఒక మేజర్ హారర్ బ్లాక్, మైనర్ హారర్ బ్లాక్ ఏదో ఒకటి జరగడం, ఏదో ఒకటి జరుగుతూనే ఉంటుంది కంటిన్యూస్గా. అండ్ హారర్ బ్లాక్స్ అయితే ఇన్ని ఉండడము చాలా రేర్. సినిమా చూసాక నేను ఐఎమ్ నాట్ ఎగ్జాజరేటింగ్, ఇన్ని హారర్ బ్లాక్స్ ఏ సినిమాలో ఉండవు. ఉంటే ఒక 2-3 ఉంటాయి. మా సినిమాలో ఐఎమ్ ప్రౌడ్ టు సే వీ హ్యావ్ మెనీ, మోర్ దెన్ 10 ఉంటాయి.
ఖచ్చితంగా భయపడతారు. దీంట్లో మనం విజువల్ నేచర్ అనేది ఎక్కువ డామినేట్ చేయాలి. ఈ విజువల్ నేచర్ ఎక్కువ డామినేట్ చేయడం వల్ల డైలాగ్ అనేది సపోర్టివ్గా ఉంటుంది, సబ్ టెక్స్ట్లోకి వస్తుంది బాగా. సో మనం ఇందులో ఏం చేస్తాము, సైలెన్స్తో ఎక్కువ ప్లే చేస్తాము. ఆ సైలెన్స్ అనేది మీ విజువల్ నేరేటివ్కి సపోర్ట్ చేస్తుంది. డైలాగ్ తక్కువైనా కూడా ఆ డైలాగ్స్లో తాలూకు ఇంటెన్సిటీ బాగా ఎక్కువ చేసి విజువల్ నేరేటివ్కి సపోర్ట్ చేస్తుంది. ఆ రకంగా అంటే భయం అనేది మనకు పుట్టడానికి ఎక్కువ అవకాశం ఉంటుంది. బికాస్ హియర్ సైలెన్స్ అనేది ఎక్కువ ప్లే చేయటం, కథలో సైలెన్స్ ఎక్కువ ప్లే చేస్తుంది. ఎక్కడ డైలాగ్ తక్కువ ఉంటుంది, సైలెన్స్ ఎక్కువ మాట్లాడుతుంది. ఆ మాట్లాడటం అంతా భయం నుంచి మాట్లాడుతుంది నెరేటివ్లో. సో పిండంలో ఆ పని చాలా సక్సెస్ఫుల్గా జరిగిందని అనుకుంటున్నాను. ముఖ్యంగా సాయికిరణ్ దైదా గారు, ఆయనకి మొదటి తెలుగు సినిమా ఇది. ఏం కావాలో క్లారిటీ తోటి, కరెక్ట్ ప్లానింగ్ తోటి బాగా ఎగ్జిక్యూట్ చేసిన ఒక డైరెక్టర్ మా సాయికిరణ్ దైదా గారు. నేను చాలా ఎంజాయ్ చేసిన ఒక ప్రాజెక్ట్ ఇది. సో నాకు ఎవ్రీ టైమ్ ఐ గో ఆన్ టు సెట్స్ యాజ్ అన్ యాక్టర్, నేను కొత్త టెక్నీషియన్స్ని కలవడానికి, కొత్త డైరెక్టర్, సినిమాటోగ్రాఫర్ వీళ్ళందరినీ కలవడానికి, యాక్టర్స్ని కలవడానికి నాకు చాలా మంచి అవకాశం అది. అండ్ సమ్హౌ ఒక సెట్లో 5-6 రోజులు గడిపినప్పుడు యూ లెర్న్ అ లాట్ అబౌట్ అదర్ పీపుల్స్, అదర్ టెక్నిక్స్. అండ్ సమ్ టైమ్స్ మీ వర్క్ మీరు ఇంప్రూవ్ చేసుకోవడానికి, మీ స్టోరీ టెల్లింగ్ మీరు ఇంప్రూవ్ చేసుకోవడానికి అదర్ డైరెక్టర్ సినిమాలు చూడడం కంటే వాళ్ళతో పని చేయడం అండ్ వాళ్ళకి కావాల్సిన మూడ్ని ఎట్లా క్రియేట్ చేస్తున్నారు అండ్ హౌ డు దే ఇంపార్ట్ ఇన్స్ట్రక్షన్స్ టు ది యాక్టర్స్, టెక్నీషియన్స్, ఇవన్నీ అబ్జర్వ్ చేయడానికి చాలా మంచి అవకాశం. అండ్ డే 1 నుంచి ఎవ్రీడే ఇట్స్ ఇంట్రెస్టింగ్. డే బై డే షూట్ చేసేప్పుడు మేము ఫీల్ చేసి షూట్ చేసాము నేను సాయి. సో బాగా వచ్చింది. కానీ హారర్ ఫిల్మ్ యూజువలీ, నార్మల్ ఫిల్మ్ ఈజీ యాక్చువల్లీ మేకింగ్, బట్ హారర్ ఫిల్మ్ మీకు ఆ ఫీల్ ఇవ్వాలి. సో డైరెక్టర్కు సినిమాటోగ్రాఫర్కు ఒక సింక్ ఉండాలి. సో ఇట్స్ గుడ్, బాగా వచ్చింది. నాకు బేసికలీ ఈ సినిమా నాకు ఫస్ట్ కథ చెప్పినప్పుడు ఒక షార్ట్ ఫిల్మ్ ఒకటి తీశారు డైరెక్టర్ అంటే నేను చాలా క్యూరియస్గా చూశాను. ఆ షార్ట్ ఫిల్మ్ నాకు చాలా నచ్చింది. ఎస్పెషల్లీ స్మోక్ ఆ షార్ట్ ఫిల్మ్ పేరు. దానికి కొత్త పాత ఏం లేదు. డైరెక్టర్ కొత్తాడైనా పాతాడైనా లిటరేచర్తోనూ సినిమా ఆడిని ఒక ఆర్ట్ ఫామ్గా చూడడంలోనూ, ఇప్పటి జనరేషన్ తాలూకు ఎమోషన్స్ అన్ని క్యారీ అవుట్ చేయడంలోనూ అతనిలో ఒక ట్రూత్ఫుల్నెస్ ఉంది. ఇది అన్ని కుక్కల్లా లేదు, ఇది ఏదో వేరే జంతువులా ఉంది. దీన్ని వెంటనే పూడ్చిపెట్టండి, లేదంటే ఈ ఊరికే ప్రమాదం. నిన్నే, నీ పేరేంటి? నీకెందుకే ముసల్దానా? మీ కెరీర్లో మోస్ట్ కాంప్లికేటెడ్ కేసు ఏదైనా ఉందా? ఉంది, అది చాలా ప్రత్యేకమైంది. దాన్ని మాత్రం ఎప్పటికీ మర్చిపోలేను. మళ్ళీ ఎప్పుడు ఎక్కడ అటువంటి దాని గురించి వినలేదు. అది ఒక అపారవంతమైన శక్తి కలిగి ఉన్న ఆత్మకథ. కథ గురించి చెప్పాలంటే ఒక గ్రూసమ్ ఇన్సిడెంట్ తీసుకొని ఆ ఇన్సిడెంట్ మీద ఒక కథ రాయాలనే దాంతో స్టార్ట్ అయిన జర్నీ ఇది. అది ఎంత గ్రూసమ్ ఇన్సిడెంట్ అంటే దాని చుట్టూ ఒక కథ రాయాలంటే ఇది డెఫినెట్లీ ఒక హారర్ జానరల్ చెప్పాలి కథ. సో ఈ కథని ఎలా ప్రోగ్రామ్ చేసామంటే, ప్రోగ్రామ్ ఇస్ ద రైట్ వర్డ్. సో ఎలా ప్రోగ్రామ్ చేసామంటే ఎవ్రీ 10 minutes 10 minutesకి ఆడియన్స్కి ఏదో ఒక హారర్ బ్లాక్ ఉండాలి, ఖచ్చితంగా ఉండాలి. అండ్ అట్ ద సేమ్ టైం కథ కూడా ఫ్లో అవుతూ వెళ్ళాలి. సో ఇలా బిల్డ్ చేసుకుంటూ వచ్చిన కథనే పిండం. నేను ఒక ప్రెగ్నెంట్ లేడీ లాగా కనిపించాను. సీన్ లైక్ ప్రెగ్నెంట్ ఉమెన్ వేర్ there were a lot of preparations behind that. I was supposed to, I was little thinner version to see, so I put on weight to be seen as a pregnant woman. So 90s low, how women were seen is like little plumpy, so little they were little put on weight so that they look like a pregnant woman, and that was a challenging. So when I heard that I'm playing as a pregnant woman, I just stopped working out. I just start eating nicely so that I could put on weight and look like one nice hefty lady. I am open for experimental things, and it was a horror film. సో ఈ మూవీలో ఒక ప్రాపర్ హారర్ ఆ విషయం ఇక్కడ చూసేటప్పుడు వాళ్ళు మనం అనే ఒక థాట్ ప్రాసెస్తో అటాచ్ అయిపోతారు. ఐఎమ్ ప్రిటీ షూర్ దట్ ఆడియన్స్ విల్ హ్యావ్ దట్ కనెక్టివిటీ. నాకు చాలా వెరీ ఇంపార్టెంట్ ప్రాజెక్ట్ అనుకుంటున్నాను. ఎందుకంటే చాలా ఏళ్ళ తర్వాత ఒక ఇండివిజువల్గా ఒక క్వాలిటీ ప్రాజెక్ట్, మొదటి ప్రాజెక్ట్ ఇది. స్క్రీన్ ప్లే ఈజ్ ద బ్లూ ప్రింట్ ఆఫ్ ద ఫిల్మ్ అని నమ్ముతాను నేను. అంటే చాలామంది
మా సినిమా స్క్రీన్ ప్లే బేస్డ్ ఫిల్మ్ అండి అంటే నాకు నవ్వు వస్తుంది. ఎందుకంటే ఇట్స్ లైక్ మా ఫోటోగ్రాఫ్ నెగిటివ్ బేస్డ్ ఫోటోగ్రాఫ్ అండి అంటే ఎంత అబ్సర్డ్గా ఉంటుందో. అంటే ఇవి డెవలప్ చేస్తే అది ఫిల్మ్ అవుతుంది. దాని తర్వాత మేజర్ మైనర్ కలర్ కరెక్షన్స్ ఏమైనా చేస్తారేమో, కానీ అల్టిమేట్లీ వాట్ ఎవర్ ఈస్ దేర్ ఇన్ ద నెగిటివ్ మన ఫోటోగ్రాఫ్లో కూడా అదే వస్తుంది. సో వాట్ ఎవర్ ఈస్ దేర్ ఇన్ ద రైటింగ్ మన ఫిల్మ్లో కూడా అదే కనిపిస్తుంది. అంటే సినిమా ఫామ్లోనే స్పాంటనిటీకి ఎక్కువ స్కోప్ ఇస్తుంది సినిమా. అంటే రైటర్ అనేవాడు బేసిక్గా, అంటే నేను ప్రధానంగా బేసిక్గా పొయిటిక్ సెన్స్ ఉన్నవాడిని, కవిని, కాబట్టి స్పాంటనిటీ అంటే నాకు చాలా ఇష్టం. స్పాంటనిటీ దానంతటదే ఇమ్మీడియట్గా మన మీదకి వచ్చేసి మిమ్మల్ని పలికించదు. స్పాంటనిటీకి మీరు చాలా ప్రాక్టీస్ చేయాల్సి ఉంటుంది, చాలా హోంవర్క్ తీసుకోవాల్సి ఉంటుంది. సో దాని గురించి ఎక్కువ ఆలోచనలో టైంని బాగా తీసుకున్న తర్వాత, హోంవర్క్ ప్రాపర్గా అయిన తర్వాత స్పాంటనిటీకి మనం రెడీగా ఉంటాం. అప్పుడు స్పాంటనిటీ క్లిక్ అవుతుంది. ఆ విషయంలో మనకి మంచి టీం దొరకటం, యాక్సిడెంటల్గా అయినా మన లక్ అవ్వటం, అందరూ మనం చెప్పే మాటలు అర్థం చేసుకోవడం, వాళ్ళు చెప్పే మాటలు నాకు అర్థం కావటం, ఇదంతా కూడా స్పాంటనిటీలో భాగం. అప్పుడు అందరు సింక్ అయినప్పుడు కూడా స్పాంటనిటీ కలెక్టివ్గా చాలా అద్భుతంగా వర్కౌట్ అవుతుంది. అసలు స్క్రిప్ట్ ఫినిష్ అవ్వగానే మా టీంతో కూర్చున్నప్పుడు ఒకటి నోటీస్ చేశాను, అందరు చేసినట్టు చేయొద్దు, సంథింగ్ డిఫరెంట్. సో నేను హ్యాడ్ ఓన్లీ వన్ థింగ్ ఇన్ మైండ్. కొత్త ఫేస్ అయినా పర్లేదు, బ్రాండ్ న్యూ ఫేస్, కొత్త ఫస్ట్ సినిమా అయినా పర్లేదు. ఐ వాంట్ టు టేక్ సంబడి దట్ సూట్స్ ద క్యారెక్టర్. ఈ మూవీలో ఈచ్ అండ్ ఎవ్రీబడి, కిడ్స్ నుంచి హీరో, హీరోయిన్ అండ్ ఈశ్వరి గారు, సో అందరూ, ఈవెన్ ఒక కార్పెంటర్ క్యారెక్టర్ నుంచి అందరే బాగా చేశారు. సో ఐఎమ్ వెరీ హ్యాపీ. అంటే July 3 షూట్ స్టార్ట్ అవుతుంది. 2 weeks ముందు వరకు ఇంకా ఒక 3-4 క్యారెక్టర్స్ ఇంకా కన్ఫర్మ్ కాలేదు. అందరూ వచ్చి కూర్చొని ఏంటి మీరు ఇంకా తీసుకోలేదు 2 weeks ఏంటంటే, ఈవెన్ దెన్ ఐ వాజ్ లైక్ చూద్దాం ఇంకా. ఎట్ వన్ స్టేజ్ మా ఈపీఐ గారు వచ్చి అయితే, సార్ ఇంకా కిడ్స్ లేరు హైదరాబాద్లో, కిడ్స్ అందరిని చూసేసాం, ఇంకెవరు లేరు అంటే ఐ వాజ్ లైక్ ఓకే కూర్చుందాము మళ్ళీ చూద్దాం మొత్తం అని చెప్పి ఫైనలీ వి పిక్ ద బెస్ట్. ఐఎమ్ ప్రౌడ్ టు సే అసలు ఇద్దరు అమేజింగ్ కిడ్స్. క్యాస్ట్ క్యారెక్టర్కి, నేను రాసుకున్న క్యారెక్టర్కి పర్ఫెక్ట్ మ్యాచ్ ఎవరు, వాళ్ళనే తీసుకోవాలి. ఈ సినిమాలో నా రోల్ అక్క, తిన్ రోల్ చల్లి. నాకు చాలా మంచి రోల్ వచ్చింది. ఈ సినిమా నాకు చాలా నచ్చింది. నాకైతే నాకు దయ్యం సినిమా చాలా ఇంట్రెస్ట్గా ఉంటాయి. సో ఫస్ట్ టైం నేను దయ్యం సినిమా చేస్తున్నట్టు నాకు చాలా ఎక్సైటింగ్గా ఉంది. అండ్ బిలీవ్ ఇట్ ఆర్ నాట్ చెప్పకూడదు, కానీ మేము షూటింగ్ చేసిన ఆ పర్టిక్యులర్ స్టూడియోస్లో ఆల్రెడీ ఒక పెద్ద టాక్ ఉంది, హాంటెడ్ అని. Which was really, you know, that made me like, okay, fine. And once you are done with your shot, just go to the caravan and sit. కాస్టింగ్ స్టార్ట్ అయింది. ఒక చిన్న పాపని తీసుకున్నాము. ఆ చిన్న పాప వాళ్ళ మదర్ చనిపోయింది. ఆ చిన్న పాప కన్ఫర్మ్ అయింది, బట్ షీ కుడెంట్ కమ్, ఎందుకంటే వాళ్ళ మదర్ చనిపోయింది. ఏంటి నాకు బాగా నచ్చింది, 40 పాపలో నాకు నచ్చిన పాప, బట్ షీ కుడెంట్ కమ్ టు ద షూట్. దెన్ వీ హ్యాడ్ టు పిక్ వేరే పాపని తీసుకున్నాము. అది అయిపోయింది. దాని తర్వాత ఒక రోజేమో మా ఈపీ కాలు ఇరగొట్టుకున్నారు మెట్లు, ఫస్ట్ డే. సెకండ్ డే ఏమో లంచ్ బ్రేక్లో ఎవరో ఫిట్స్ వచ్చి కింద పడిపోయారు. ఏంటి సెకండ్ డే, ఫస్ట్ డే ఇలా అయింది, సెకండ్ డే సర్లే ఏదో అవుతుంది అనుకున్నాను. థర్డ్ డే వచ్చేసి లైట్ మ్యాన్ పైనుంచి కింద పడ్డాడు, సీను అని లైట్ మ్యాన్ పైనుంచి కింద పడ్డాడు. ఇదేంటి అంతే ఇలా జరుగుతుందని చెప్పి ప్రొడక్షన్ వాళ్ళని పిలిచి మా డైరెక్షన్ టీము వీళ్ళందరూ కలిసి దిష్టి తీపిచ్చారు ఇంటికి. ఏం చేస్తున్నారు వీళ్ళు, దిష్టి తీయడం ఏంటి, మనము తీసేదే హారర్ సినిమా, భయపడద్దు, వీళ్ళు దిష్టి తీస్తున్నారు ఏంటి ఇంటికి అనుకున్నాను. కానీ 4th డే నుంచి కొంచెం సెటిల్ డౌన్ అయింది. బట్ అగైన్ 5th డే వీ హ్యాడ్ అ బిగ్ యాక్సిడెంట్. ఎవరది? ఈ ఇంట్లో మనల్ని ఎవరో గమనిస్తున్నట్టు అనిపిస్తుంది. పారిపోని ఇంకోటి ఏంటంటే మా నైట్ 12 తర్వాత షూట్ ఎవరికి అంటే
పిల్లలకి, చిన్న చిన్న పిల్లలకి. అమావాస్య నైట్ షూటు, సరే 3 గంటలకి ఏదైనా నార్మల్ సీన్స్ ఉన్నాయంటే అవి కాదు, పిల్లలవి ఏజ్లో ఏంటంటే 4, 6, 9, 11. ఓకే, వాళ్ళకి వాళ్ళ ఏజ్. మళ్ళీ వాళ్ళకి ఏంటి మేకప్ వేసి ఇంటి పైన నిల్చోబెట్టాలి వాళ్ళని, టాప్ ఫ్లోర్లో ఇంటి పైన నిల్చోబెట్టాలి. అది సీన్ 3 గంటలకు అది తీస్తున్నాం అమావాస్య రోజు. ఇలా ఉంటుంది. వాళ్ళ పేరెంట్స్ వచ్చేమో ఇలా అమావాస్య అండి మాకు భయంగా ఉంది అంటే, ప్లీజ్ అండి కమిట్ అయ్యారు కదా ఇది ఒక్కటి తీసుకోవాలి ఇంకా తప్పదు అంటే, షార్ట్లో హీరోగాలు ఉండాలి, వాళ్ళు ఉండాలి. అండ్ ఇంటి పైన 3 గంటలకి అమావాస్య రోజు చిన్న చిన్న పిల్లల్ని పెట్టాలంటే అసలు ఏంటిది ఇట్లాంటి నాకు చెప్తున్నా. ఈ సినిమాలో కొన్ని జరిగాయి, అది మళ్ళీ జరగవు, ఎవరికి జరగవు. ఇక్కడ నేనైతే ఎప్పుడు ఎక్స్పీరియన్స్ చేయలేను. సో లక్కీలీ ఏమైందంటే ఆ రోజు నాకు కూడా అమావాస్య అని తెలీదు. ఇదంతా 9 o'clock తర్వాత స్టార్ట్ అయింది. 10 o'clock చూడగానే టంగ్ అని అందరు బొట్లు పెట్టుకొని ఉన్నారు. ఏంటి అందరు ఈ బొట్లు ఏంటి, అందరు బొట్లు పెట్టుకొని తిరుగుతున్నారేంటి, ఆర్టిస్టులు పెట్టకండి బాబు అంటే, ఆర్టిస్టులు కూడా పెడుతున్నాం కనపడకుండా పెడుతున్నాం అంటే, ఏమైంది ఏంటి ఇవాళ అమావాస్య సార్ అని చెప్పి ప్రొడక్షన్ వాళ్ళు తిరుగుతున్నారు బొట్టు పెట్టుకొని, ఆంజనేయ స్వామి బొట్టు పెట్టుకొని. నాకు కూడా ఇవ్వండి, క్లైమాక్స్లో ఆల్రెడీ చాలా జరిగాయి, ఇప్పుడు అమావాస్య షూట్ అంటున్నారు, మిడ్ నైట్ అంటున్నారు, చాలా జరుగుతుంది. సో అలా జరిగింది. వాజ్ లైక్ మార్నింగ్ 6:30కి మొదలు పెడితే నెక్స్ట్ డే 5 ఆ రోజు అమావాస్య. అది షూట్ చేసేప్పుడు మేము 2 కెమెరా షూట్ చేస్తాం. అది లైక్ షూట్ చేసేప్పుడు అది ఎవరు అనుకోలే హెడ్లో పడుతుందని. స్టంట్ మాస్టర్ జాషువా గారు ఉన్నారు, అందరు ఉన్నారు అక్కడ. నేను మానిటర్లో కూర్చొని చూస్తున్నాను. హీరో గారు ఇలా దూరం నుంచి వచ్చి ఒకసారి గిసిరేసరికి చేయి జారి డైరెక్ట్ ఇలా మొహం మీద పగిలింది. సో పగలంగానే బ్రోక్ టు మిలియన్ పీసెస్ ఇట్లా వెళ్ళిపోయింది, బ్లడ్ గారుతుంది. మానిటర్ ముందు ఉన్నాను, నేను లేవలేదు. అంటే ఆ షాట్ ఇంకా గుర్తుంది. నేను ఆ ఫోర్స్ తోటి తీసుకొచ్చి ఆ వాజ్ని కొట్టేటప్పుడు చేతి నుంచి అది పోయింది, కొట్టి బౌన్స్ అయ్యి అక్కడ పోయింది. ఐ వాస్ స్కేర్డ్. మంచి కాలం ఈశ్వరరావు గారు కళ్ళు మూసుకున్నారు. ఆ ఒక్క ఫ్రాక్షన్ ఆఫ్ సెకండ్లో ఆవిడ కంటిన్యూ పోయి ఉండొచ్చు. అండ్ లైఫ్ లాంగ్ నేను గిల్టీగా ఫీల్ అయ్యేవాడిని. అండ్ ఐఎమ్ సారీ టు సే దిస్, ద ఫస్ట్ థాట్ దట్ కేమ్ టు మై మైండ్ ఇస్, ఈశ్వరి గారికి ఇంకా రేపు ఒక్కటే ఉంది, చాలా ఉంది తీసేది, ఇప్పుడు మేడం వెళ్ళిపోతే ఎలా అని ఫస్ట్ టెన్షన్ స్టార్ట్ అయింది. ఎందుకంటే డేట్స్ లేవు, రేపు చాలా ఉంది, ఓన్లీ 1 day షీ హ్యాస్, నెక్స్ట్ డే షీ హ్యాస్ టు లీవ్ అట్ ఎనీ కాస్ట్. ఫస్ట్ థాట్, ఐఎమ్ సారీ టు సే దిస్, ఫస్ట్ ఏంటంటే సేఫ్టీ ఆఫ్ యాక్టర్స్ ఈజ్ ఇంపార్టెంట్. బట్ ఫర్ మీ ఐ డోంట్ నో వై ఐ థాట్ లైక్ దట్. కానీ కూర్చొని అదే ఆలోచిస్తాను, రేపు ఉంది ఎట్లా అంత తూడిపించుకుంది, మేకప్ వేయించుకుంది, ఓకే రెడీ అని అందరూ వచ్చి మేడం రెస్ట్ తీసుకోండి మేడం, ఏమైనా తగిలిందేమో, బ్లడ్ వచ్చింది అంటే, ఏం లేదు పాపం ఇంతమంది వెయిట్ చేస్తున్నారు నా కోసం, ఇంతమంది ఆర్టిస్టులు ఉన్నారు, ఇంత జరుగుతుంది, డైరెక్టర్ గారు వెయిట్ చేస్తున్నారు, నేను ఐ విల్ కంటిన్యూ ద షాట్ అంటే బ్రిలియంట్ అని. ఆడియన్స్ టైంని వాల్యూ చేసే సినిమా వస్తుంది. అండ్ ఆడియన్స్ టైంని వాల్యూ చేసే సినిమా అంటే మోస్ట్లీ ఇట్ స్టార్ట్స్ విత్ ద రైటింగ్. యాక్చువల్లీ విజువల్ నెరేటివ్లో ఒక అంతర్భాగం డైలాగ్ నెరేటివ్, విజువల్ నెరేటివ్లో ఒక భాగం, ఒక పార్ట్ అండ్ పార్సల్, బెటర్ పార్ట్ అండ్ పార్సల్ అనమాట ఇది డైలాగ్ నెరేటివ్. For shooting, we used to discuss few things, and I used to go to Sai sir and ask about the before scene and after scene of this of the film or of the scene which we are doing. జనరల్లీ చూసారంటే ఈ కథ చూసేటప్పుడు, సినిమా చూసేటప్పుడు అందరికీ ఇదే ఇలానే జరగబోతుంది, అరే ఇది ఈ సినిమాలా ఉంది అని ఒక ఆలోచన సమ్టైమ్స్ రావచ్చు. అది ప్రతి సినిమాలో అందరికీ వస్తుంది. కానీ అది కాదు, ఇది వేరే అని ఒక టోటల్ చేంజ్ ఉంది కదా. ఆడియన్స్ని మనం తీసుకెళ్ళాలి. వాళ్ళు ఒక్కొక్కరు గెస్ట్ చేస్తున్నారు కదా, అవునవును తీసుకెళ్ళి కాదు అని చెప్పేటప్పుడు ఆడియన్స్కి అబ్బా భలే మార్చలే బాబు, ఆ థాట్ ప్రాసెస్ వస్తుంది. ఆ థాట్ ప్రాసెస్ తప్పకుండా ఈ సినిమాలో జరుగుతుంది. ఈ సినిమా క్లైమాక్స్ గురించి చెప్పాలంటే ఇట్ వాజ్ అ రోలర్ కోస్టర్ రైడ్. అసలు చాలా ఇంట్రెస్టింగ్ అండ్ డ్రమాటిక్ ఎక్స్పీరియన్స్. నాకు కూడా డ్రమాటిక్ ఎక్స్పీరియన్స్. ఎందుకంటే క్లైమాక్స్ వాజ్ స్కెడ్యూల్డ్ ఫర్ 6 days. 6 days అందరు ఆర్టిస్టులు అందరిని తీసుకొచ్చి ఒక ఇంట్లో లాక్ వేసి పెట్టినట్టు, అది అంటే కథ ప్రకారం చెప్పాలంటే. సో ఆన్ టాప్ ఆఫ్ ఇట్ ల్యాంటర్న్ ఎఫెక్ట్, లైట్స్ అన్నీ ఆఫ్, ఆల్ లైట్స్ ఆఫ్, ల్యాంటర్న్ ఎఫెక్ట్. అండ్ పాపం ఆర్టిస్టులు కూడా ఎంత బాగా చేశారంటే, ఎక్స్పీరియన్స్డ్ పీపుల్, అండ్ దే డింట్ కంప్లైన్, నాట్ ఈవెన్ ఎ బిట్, కొంచెం కూడా కంప్లైంట్ చేయలేదు. ఎందుకంటే ల్యాంటర్న్స్ అన్నీ కిరోసిన్ డీజిల్తో వెలుగుతున్నాయి, ఫుల్ పొగ, అన్ని డోర్స్ అన్నీ క్లోజ్డ్, మళ్ళీ ఏం లేదు. నాకే సఫకేటింగ్ ఫర్ మీ ఆఫ్టర్ అ పాయింట్. సో అది ఫుల్గా ల్యాంటర్న్ ఐ థింక్ ఒక 20-25 లైట్స్ దానికి కంటిన్యూ చూడాలి. అండ్ ఈ మూవీలో ఏడీస్ బాగా వర్క్ చేస్తారు, అది కరెక్ట్గా అదే దీపం లెవెల్ పెట్టాలి. ఇట్స్ నాట్ ఈజీ జాబ్. ఆనెస్ట్లీ స్పీకింగ్ అది పెద్ద వర్కింగ్ కంఫర్ట్ అట్మాస్ఫియర్ కాదు.
కళ్ళు మండుతూ ఉంటుంది, ఇన్హేల్ చేయడానికి చాలా కష్టంగా ఉంటుంది, హజార్డస్. అండ్ ఆ క్లోజ్డ్ అట్మాస్ఫియర్లో, చీకట్లో, చాలా తక్కువ లైట్లో ఎప్పుడు ఏం జరుగుతుందో తెలియదు. కొన్ని సీన్స్లో నాకు భయం వేసింది. నేను కొన్ని రోప్ సీన్స్ చేసింది, దానిలో నాకు భయం వేసింది. అది నాకు చాలా బాగా గుర్తుంది. పొద్దున్న నుంచి నైట్ 12 లోపల అయిపోతుంది అనుకున్నాం. ప్రొడ్యూసర్స్ ఇద్దరు వచ్చి చాలా సారీ అండి, ఎక్స్టెండ్ అవుతుంది, మీకు ఇబ్బంది, మేమేమీ చేయాలా అని చెప్పారు. దట్ ఈస్ వాట్ ఇస్ యాక్చువల్లీ ఎటికేట్స్ ఆర్ హ్యూమన్ రెస్పెక్ట్. ఈ సినిమా డిఓపి గురించి చెప్పాలంటే సతీష్ మనోహర్ గారు, వెరీ ఎక్స్పీరియన్స్డ్. ఈ వర్క్ ఫర్ CNN ఫర్ 10 years అండ్ దిస్ ఇస్ థర్డ్ ఫిల్మ్. ఈ డిడ్ తమిళ్ ఫిల్మ్, మలయాళం ఫిల్మ్, థర్డ్ ఇస్ తెలుగు. అంటే ఎగ్జిక్యూటివ్ ప్రొడ్యూసర్ సురేష్ గారు. సురేష్ గారు అయితే ఈజ్ లైక్ 15 years ఎక్స్పీరియన్స్డ్ ఇన్ ది ఇండస్ట్రీ. ఐ థాట్ ఎలా ఉంటుంది ఇంత వర్కింగ్ అది అనుకున్నా, కానీ ఈ పర్సన్ నాకు కావాలంటే 10 నిమిషాల్లో తీసుకొస్తాడు. వెరీ అమేజింగ్ పర్సన్. వెరీ థ్యాంక్ఫుల్ దట్ ఆయన దొరికాడు, గాడ్స్ గ్రేస్ దొరికాడని. Saurabh is a music director. There's only one song in the film. I think it'll be a blockbuster for sure. My editor Prasad garu is very experienced. Prasad garu edit చూసిన తర్వాత I felt like there's zero jump. When it comes to నాకు ఎట్లా ఉండాలంటే ఎడిట్ అంటే చాలా స్మూత్గా ఉండాలి. ట్రాన్సిషన్స్ కానీ నాకు జంప్స్ ఉంటే నచ్చవు. అది ఆయన తొందరగా క్యాచ్ చేసి నా ప్రకారంగా ఇచ్చారు. ఎడిట్ ఇట్స్ లైక్ స్మూత్. ఎంత స్మూత్ ఈ సినిమా ఎడిట్ మీరు చూస్తే ఈ స్మూత్ లైక్ బటర్ ఆన్ టాప్ ఆఫ్ సంథింగ్. ఆర్ట్ డైరెక్టర్ విష్ణు గురించి చెప్పాలంటే అమేజింగ్. ఈ ఓన్లీ టోల్డ్ వన్ థింగ్, ఇది నాకు ఈ సినిమా నాకు చాలా ఇంపార్టెంట్. నేను ప్రూవ్ చేసుకోవాలంటే హారర్ జానర్ నాకు కావాలి. ఎందుకంటే వేరే సినిమాలు వస్తాయి అండ్ డ్రామాలో ఇంత ప్రూవ్ చేసుకోవడానికి స్కోప్ ఉండదు. This is where I can prove myself. That's the unique point I liked most. Second film అయినా కానీ I said I want him. I want this guy. Costumes Padmapriya. She's my wife. I think she did perfect అని నేను అనుకుంటున్నాను. చాలా కాస్ట్యూమ్స్కి అయితే మంచి పేరు వస్తుంది. నా డైరెక్షన్ టీమ్ గురించి చెప్పాలంటే I had అందరు యంగ్, fantastic team. They did amazing. The main reason is because all the crafts equally supported the film. So this impact created this impact what it got created will be a unique experience in the theatre. This becomes, as the name suggests, the scariest film. This definitely will be justified for all the audience. మమ్మల్ని అందరినీ భయపడించడానికి ఒక క్వాలిటీ అయిన ఒక హారర్ ఫిల్మ్. ట్రస్ట్ మీ, ఖచ్చితంగా భయపడతారు. ఏ ఆడియన్స్ అయినా కానీ ఒక్కళ్ళు అయితే కూర్చొని ఈ సినిమా చూడలేరు. ఇంపాసిబుల్. ఇన్ థియేటర్స్ మీకు ఒక మంచి ఎక్స్పీరియన్స్ ఉంటుంది. ఎడ్జ్ ఆఫ్ అ సీట్ ఎక్స్పీరియన్స్. హోల్డ్ యువర్ బ్రెత్. తప్పకుండా చూడండి, చాలా భయపడతారు. ఈ ఇంట్లో చాలా శక్తులు మీకు వ్యతిరేకంగా పనిచేస్తున్నాయి. కళ్ళకు కనిపించే భౌతిక ప్రపంచం చాలా చిన్నది. దాని సరిహద్దులు మనకు అర్థమవుతాయి, కానీ లోపల ప్రపంచానికి సరిహద్దులు ఉండవు. అది అంత తేలిక అర్థం కాదు. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.